심장비대증으로 인한 강아지 기침, 치료 및 대처 방법 상담. 선생님, 우리 강아지는 토이푸들 13살인데요. 심장비대증과 기관지역착증을 판정받고 계속해서 병원약을 먹이고 있습니다. 병원에선 기침과 심장 그리고 결석 이렇게 짬뽕된 약이라던데 반년을 먹여도 호전되지가 않네요. 지금은 오히려 기침이 더 심해진 것 같아요. 그리고 일주일 전에 마비가 한 번 왔습니다. 동물병원에서는 상태가 좋아지지 않는 이유는 설명하지 않고 그냥 약을 먹이라고만 하니 너무 답답합니다. 아이 상태가 좋아질 수 있는 건지 아니면 다른 방법을 써봐야 하는 건지 자꾸 물어보기가 부담스럽습니다. 답답한 상황을 마냥 기다릴 수가 없어 이리저리 알아보다 우리 펫 강아지 심장영양제를 알게 됐는데요. 후기도 좋고 해서 박사님께 상담 받아보고 구입하려고 하는데 3가지 중 어떤 걸 먹여야 저희 강아지에게 도움이 되는지 알려주시면 바로 구입하겠습니다. 그리고 호흡기 영양제도 함께 먹여보고 싶은데요. 심장영양제와 호흡기 영양제를 함께 먹여도 문제가 없는지 또 심장약과 함께 먹일 수 있는지도 알고 싶습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 토이푸들 같은 소형품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 여닫이문 역할을 하며 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판에 문제가 생긴 이천판 폐쇄후전 증이 대부분인데요. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 좌심방에서 좌심실로의 정상적인 혈액 이동에 문제가 생기며 이런 상태가 지속되면 이동하지 못하고 남아있는 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나게 됩니다. 그리고 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 캑캑거리거나 거위오름 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지며 뇌혈액 순환에 일시적 장애가 생기면 졸도를 하는 것입니다. 심장약을 사용했지만 시간이 경과하며 심장병이 진행됐을 가능성과 함께 기관지 협착증이 동시에 문제가 되고 있기 때문에 강아지 기침이 심해지고 졸도까지 하는 것 같은데요. 강아지 심장병은 발병하면 치료가 되지 않기 때문에 식리관리, 비만관리, 기능성 영양제 급이 그리고 심장약 사용 등을 통한 관리로 질병의 진행을 억제하거나 늦추면서 기침이나 호흡곤란 같은 관련 임상 증상으로부터 강아지가 편안하게 지낼 수 있게 해줘야 하는 질병입니다. 심장약을 사용하는데도 기침이 심해지고 안 하던 졸도까지 나타난다면 심장영양제를 먹여보실 필요가 있는데요. 심장병이 진행되고 있을 가능성이 높기 때문에 심장약과는 다른 방법으로 심장박동을 강화하고 심장세포를 보호하며 문제가 생겨 더 많은 일을 해야 하는 심장에 충분한 에너지를 공급하는 데 도움이 되는 심장영양제 닥터의 하프골드가 적합한 제품입니다. 또 호흡기 영양제 닥터의 말티골드도 심장영양제와 함께 먹여보시면 좋을 것 같은데요. 호흡기도 자극을 줄이고 기도를 넓혀주며 기도 내 분비물 배출 촉진 등에 도움이 되는 기능성 성분들로 구성된 제품으로 심장병뿐 아니라 기관지 협착증까지 발생해 기침이나 호흡곤란이 심할 수밖에 없는 강아지를 편안하게 해줄 수 있는 제품이기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.